มาจ้า ซุปบักมี่ อิมพอร์ตมาแต่ประเทศไทยเด้อจ้า เขาเฮ็ดเป็นกระป๋องแบบนี้ละจ้า มานี่ เห็นบ่นี่ Product of Thailand นี่จ้า Product of Thailand เฮ็ดเป็นกระป๋องแบบนี้ มาดามก็เอามาต้ม ต้มใส่น้ำจั่งซี้จ้า ใส่น้ำปลาร้าเนาะ แล้วก็เอาปลาต้มไปเลยนะคะ จากนั้นมาดามก็เอามาซุปนะคะ ซุปบักมี่ค่ะ แซ่บๆ ค่ะ มาเด้อค่ะ ซุปบักมี่ค่ะ ผู้ใดอยากกินซุปบักมี่เชิญค่ะ มาจากประเทศไทยค่ะ ซุปบักมี่ มากินข้าวนำกันเด้อจ้า แซ่บๆ นะคะ นี่ปลาแดกพี่ใหม่ ใส่ขวดไว้แบบนี้ล่ะค่ะ กินง่ายๆ เฮ็ดเป็นกระป๋องมา เฮ็ดเป็นชิ้นมาแบบนี้จ้า สบายมากๆ เลย มาเด้อจ้า กินข้าวนำกันค่ะ ทุกคน อร่อย อร่อย แซ่บๆ จ้า ฝีมือมาดาม เฮ็ดง่ายคักเนาะ อยู่เมืองนอกแหม อยู่เมืองไทยมีบ่จ้า ขายแบบกระป๋องแบบนี้ นี่ค่ะ ของยี่ห้อนี่เนาะ ลองเบิ่งนะคะ สวัสดีค่ะ